ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ފެހެންދޫ ޢުސްމާނު ރަސްގެފާނުގެ ރަސްކަމުގައި އެރަސްގެފާނުގެ ހަނދޭގިރިންނަކީ ނިސްފު ހަނދޭގިރިންނޭ. އެ ނިސްފު ހަނދޭގިރިންނަކީ ގުޅަހަލި އެއްކުރާ ވަރުގެ ބޮޑު ނަކަތްތެރިއެކޭ. މި ހަނދޭގިރިން ފަތިސް ނަމާދުކޮށްގެން ކޮންމެ ދުވަހަކު އިރުއެރުމާ މިދޭތެރޭ އުތުރު ފަރާތު އަތިރިމައްޗަށް ނުކުންނަވާނެ. ނުކުންނަވާ އަތިރިމަތި ބައްލަވާނެ. މިހެން މިކަން ހިނގާއިރު، އޭރު ހުޅުލޭގަ ހުރޭ ހިލާލީ ދަރިކޮޅުގެ މީހަކު. މިމީހާއަށް މީހުން ކިޔާނީ ހިލާލީ ކަލޯއޭ. އޭގެ ދެމަފިރިން މިހެން ހުޅުލޭގަ ތިބޭއިރުގަ މިކަލޭގެ އަނބިކަނބަލޭގެ ބުނެފޭ އޭ ފިރިކަލޭގެޔާއޭ، މިރަށަށްވުރެ މާލެ މާ ފަސޭހަވާނެ. މާލެ ދަމާ ހިނގާށޭ. މިހެން ބުނީމާ މި ހިލާލީ ކަލޯޔަކީ އަނބިކަނބަލޭގެ ބުނެފިނަމަ، ބުނެފި ކަމަކާމެދު ދުވަހަކުވެސް ދެބަހެއް ނުވާ މީހެކޭ. ދެން މިކަމާ މެދުގަ މިކަލޭގެ ނިކުމެއްޖެ. ނުކުމެގެން ގޮސް ދޯނި ގެންގުޅޭ މީހަކު ގާތަށް ގޮސް ދޯންޏެއް ހޯދާގެން، އެރޭ ރޭކޮށްފާ ފަތިހު ތެދުވެގެން ގޮސް އެކަނބަލޭގެ ގޮވާގެން ދޯންޏަށް އަރާގެން އެކަލޭގެ ދެއަތުން ދެފަލި ޖަހާފަ އައިސް މާލޭ ކަނޑިންމަޔާ ދިމާ ކުރިއިރު، ނިސްފު ހަނދޭގިރިން އަތިރިމަތީގަ ހުއްޓާ އެކަނބަލޭގެ އެކީގަ އައިސް ބޮއްކުރާ ބީއްސާލާފަ އެކަނބަލޭގެ އެއްގަމުން އަރާން ހަދާގެން އެކަނބަލޭގެ ބަނޑުން ވެއްޓިއްޖެ. މިތަން ބައްލަވާން ހަނދޭގިރިން ހުންނަވާފަ ގެޔަށް ދުރުވަންނަވާ ކޭން ބައްލަވާގެން ގޭގަ އޮންނަވަނީ. މިކަނބަލޭގެ އެއްގަމަށް އަރާ ހިނގައްޖެ. ދެން ހަނދޭގިރިން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ޢުސްމާނު ރަސްގެފާނު އަރިހުގަ ދެންނެވިއޭ، މަނިއްޕުޅާއޭ، މާލެ ބަނޑުދަށުލާގެން މާބަނޑު ބޮކެއް ވެއްޓިއްޖެ. ޢުސްމާނު ރަސްގެފާނު ވިދާޅުވިއޭ ހަނދޭގިރިން މޮޔަވީހޭ. ހަނދޭގިރިން ދެންނެވީ އަޅުގަނޑު މޮޔަވީއެއް ނޫނޭ. މަނިއްޕުޅު އައްސަވާރޭ، ހުޅުލޭގަ ތިބި ހިލާލީ ކަލޯގެ ދެމަފިރިން ހުޅުލެ އުނދަގޫވެ، ހުޅުލެ ދޫކޮށްފަ ވަޒަންވެރިވާން މާލެ އަތުވެއްޖެ. އޭގެ ދެމަފިރިން މިރަށުގަ ވަޒަންވެރިވެ ތިބޭނެ އަމުރުފުޅު ދެއްވާގެން ނުވާނެ. ޢުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ، އެހާ ފަގީރުންނަށް ނިކަމެތިކޮށް ހިތާކަށް ނުވާނެ. އޭގެ ދެމީހުން ވަޒަންވެރިވެ ތިބީމާ އަހަރުމެންނަކާ ކީކީހޭ؟ ނުވަތަ އަހަރުމެންނަށް އެމީހުން ބުނީ ކޮން ނިކަމެތި ބަހެއްހޭ؟ އެހެންވީއިރު އެމީހުން މިރަށުގަ ތިބިކަމަކަށް ވަރިހަމަ ނޫންހޭ. ހަނދޭގިރިން ދެންނެވިއޭ، މަނިއްޕުޅަށް ލައްކަ ދަތިފުޅު ވާނެ. ތިހެން ނަހައްދަވާށޭ، އެމީހުން ތިބެން އަމުރުފުޅު ނުދެއްވާށޭ. އަމުރުފުޅު ދެއްވާފިނަމަ މަނިއްޕުޅަށް ދަތިފުޅު ވާނެ. މިހެން މި ހިލާލީ ކަލޯ ހަނދޭގިރިން އަރިހުގަ ނަންގަތޭ، ގެގަނޑެއް އަޅާނެ ތަންކޮޅެއް އަޅުގަނޑަށް ދެއްވާށޭ. މިހެން ނަންގަތީމާ ހަނދޭގިރިން ގަނޑުވަރަށް ދުރުވެ ޢުސްމާނު ރަސްގެފާނު އަރިހުގަ ދެންނެވިއޭ، ހިލާލީ ކަލޯ ގެގަނޑެއް އަޅާނެ ތަންކޮޅަކަށް އެދި ދަންނަވާ ދޭހޭ ނިކަމެތި އަޅާ ގާތު ބުނެއްޕެ. މަނިއްޕުޅާވެ، އެމީހުން މިރަށުގަ ވަޒަންވެރި ވެއްޖެނަމަ މަނިއްޕުޅަށް ލައްކަ ދަތިފުޅު ވާނެ. އެކަނބަލޭގެ ބަލިވެ އިނީ އެއްމާބަނޑު ދެބެންނަށޭ. އެދުވަހުވެސް އެހެން ދެންނެވީމެއް ނޫންތޯއޭ؟ މަނިއްޕުޅާ ތިހެން ނަހައްދަވާށޭ، އަމުރުފުޅު ދެއްވާގެން ނުވާނެ. ޢުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ، އެހާ ފަގީރުންނަށް ނިކަމެތިކޮށް ހިތާގެން ނުވާނެ. އެވަރުގެ ފަގީރު ބަޔަކު އެރަށް އުނދަގޫވެގެން އެމީހުން ތިބޭނެ ތަނެއް ނުދެއްވައެއް ނުވާނެ. މިހެން ޢުސްމާނު ރަސްގެފާނު ވިދާޅުވީމާ ހަނދޭގިރިން ދެންނެވީ އަޅުގަނޑު ނުދަންނަވާ ކަމަކަށް ނުވާނެ. ހަނދޭގިރިން ގަނޑުވަރުން ނުކުންނަވައިގެން ދުރުވެ، ލޮނުޒިޔާރަތްކޮޅު މީހުންނާ ދުރުން ދުނގަތިގަނޑު ތެރެއިން ތަންކޮޅެއް ދެއްކެވިއޭ. ދެއްކެވީމާ މިކަލޭގެ ހުޅުލޭން ބޯކެޔޮ މުޑި ގެނެސްގެން ގެއަޅާން ތައްޔާރުކޮށްފިއޭ. މިތަން ދިނުމަށްފަހު ހަނދޭގިރިން އެ ފަގީރު ކަލޭ ގެއަޅާނެ އިރުވަރު ހަނދޭގިރިން ހޯދާ ބަލާން ހުރޭ. އަނބިކަނބަލޭގެ ބުނޭ ކަލޭގެޔާވެ، ގެއަޅާން ތައްޔާރު ވެއްޖިޔާ މިއަދު އަވަހަށް ގެއަޅާން ފަށަމާ ހިނގާށޭ. ބުނީމާ މިކަލޭގެ ގެއަޅާ ތަން ތައްޔާރުކޮށްފިއޭ. މިކަނބަލޭގެ ބުނެއްޕެ މިވެނި ތާނގާ މުޑިޖަހާށޭ، ޖަހާފަ ގެނަގާށޭ. ބުނީމާ އެތާނގާ މުޑިޖަހާފަ ގެނަގަތްޕެ. ހަނދޭގިރިން އެ ބަލަބަލާ ހުއްޓާ މި މޮޅު އިރުވަރު ޖެހުނީމާ ހަނދޭގިރިން ހިތުގަ ޖެހުނޭ ދާނަމޭ. މިހެން ހިނގަމުން ހިނގަމުން ކުޅިވަރަށްކަމު ހަދާފަ ހިނގައްޖެ. ގޮސް ބެލިއިރު ގެއެޅެއްޕެ. ހަނދޭގިރިން ގެޔަށް ގޮސް ބެލިއިރުގަ ހަނދޭގިރިންނަށް އެމީހުންގެ ގެ އެގޮތަށް އަޅާގެން ތިބެއްޖިޔާ ޢުސްމާނު ރަސްގެފާނަށް ދަތިފުޅު ވެދާނެ ކަމަށް ފެނިއްޖެ. ހަނދޭގިރިން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ދެންނެވުވޭ މަނިއްޕުޅާ، އޭގެ ދެމީހުން އެގޮތަށް ގެއަޅާފިއްޔާ މަނިއްޕުޅަށް ދަތިފުޅު ވެދާނެ. އެގެ ރޫޅާލަން ވިދާޅުވާށޭ. ޢުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ، ބަލަ ހަނދޭގިރިންނޭވެ. އެވަރުގެ ފަގީރު ބަޔަކު ގެއަޅާފަކާ ރޫޅާން ކިހާބޮޑު މަސައްކަތެއްހޭ؟ ހަނދޭގިރިން ދެންނެވި މަނިއްޕުޅާ، އޭގެ ދެމަފިރިން މިރަށުގަ ތިބިނަމަ މަނިއްޕުޅަށް ވަރަށް ދަތިފުޅު ވާނެ. ހަނދޭގިރިން ދަންނަވާ ދަންނަވާ ކުރުނުކުރީމާ ޢުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ، ތިހެންވިޔާ އެމީހުން އެ އެޅިގެ ރޫޅާލަން އަމުރު ކުރާށޭ. ދެން ރޫޅާލާފަ އަލުން ގެއަޅާން އަމުރު ކުރާށޭ. ހަނދޭގިރިން ނުކުމެގެން ދުރުވަންނަވާއިރުގަ ފަގީރު ކަލޭގެ އަނބިކަނބަލޭގެ ބުނެއްޕޭ، އިހަށް ތިޔަ ގެ އަޅާން ޖެހި މުޑި ބިމާ ހަމައިން ބުރިކޮށްލާށޭ. މިހެން ބުނީމާ އެކަލޭގެއަކީ އަނބިކަނބަލޭގެއާ ދެބަސްވާ މީހެއް ނޫންކަމުން ގޮސް މުޑި ބިމާ ހަމައިން ބުރިކޮށްލިއޭ. ބުރިކޮށްލާފަ ނެގިތަނާ ހަނދޭގިރިން ދުރުވެ ބުނުއްވިއޭ، ކަލޭމެން ތި އަޅާން ފެށި ގެ އަލުން ރޫޅާލާފަ ގެއަޅާގެން ވަޒަންވެރިވާށޭ. މިހެން ބުނުއްވާފަ ހަނދޭގިރިން ދުރުވީމާ މިކަނބަލޭގެ ބުނެއްޕޭ، ބުރިކޮށްލި މުޑިބުރި މައްޗަށް މުޑިޖަހާފަ ގެއަޅާށޭ. ބުނީމާ މިކަލޭގެ މުޑިބުރި މައްޗަށް މުޑިޖަހާ ގެއަޅާގެން ވަޒަންވެރިވެ ތިބޭއިރުގަ ހަނދޭގިރިންގެ އަނބިކަނބަލޭގެވެސް ބަލިވެ އިނދެ ދުވަސް ގާތްވަނީއޭ. ފަގީރު ކަލޭގެ އަނބިކަނބަލޭގެވެސް ދުވަސް ފުރަނީއޭ. ހަނދޭގިރިން އެ ފަގީރު ކަލޭގެ އަނބިކަނބަލަށް ވިހާނެ އިރާ ސާއެއް ބެލިއިރުގަ ހަނދޭގިރިންނަށް ފެނުނޭ، އިރުވަރުގެ ފުރަތަމަ ކޮޅުގަ ހަނދޭގިރިންގެ އަނބިކަނބަލޭގެ ވިހާނެ ކަމުގަ. ހަނދޭގިރިން ބަލަބަލާ ހުއްޓާ ހަނދޭގިރިން ބެލި މޮޅު އިރުވަރުގަ މޮޅު ވަގުތުގަ ފަގީރު ކަލޭގެ އަނބިކަނބަލޭގެ ވިހެއްޕެ. ފަގީރު ކަލޭގެ އަނބިކަނބަލޭގެ ވިހާނެ ކަމުގަ ބެލި އިރުގަ ހަނދޭގިރިންގެ އަނބިކަނބަލާ ވިހެއްޕެ. އެ ފަގީރު ކަލޭގެ އަނބިކަނބަލޭގެ ވިހެއީ އެއްމާބަނޑު ދެ ފިރިހެން ކުދިންނޭ. ހަނދޭގިރިންގެ އަނބިކަނބަލާ ވިހެއީ ފިރިހެން ކުއްޖެކޭ. މީގެ ތިން ކުދިން ދެގޭގަ ބޮޑުވަނީ. 7 ދުވަސް ވީ ދުވަހުގަ ފަގީރު ކަލޭގެ ދޮށީ ދަރިއަށް ހަސަނު ކިޔޭ، ހަގު ދަރިފުޅަށް ހުސޭނު ކިޔޭ. ހަނދޭގިރިންގެ ދަރިފުޅަށް މުހައްމަދު މަނިކު ކިޔާ ނަން ދެއްވި. މިހެން ތިން ކުދިން ބޮޑުވަނީ. ބޮޑުވެ 7 އަހަރުގެ ތެރޭގަ ޚިތާނުގެ ލައްވާ ގަދަވެ ތިބޭއިރުގަ ނިސްފު ހަނދޭގިރިން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ޢުސްމާނު ރަސްގެފާނު އަރިހުގަ ދެންނެވިއޭ މަނިއްޕުޅާވެ، އެ ފަގީރު ކަލޭގެ ދެދަރިން ގެންނަވާށޭ. ޢުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ، އެހާ ފަގީރު ދެމީހުންނަށް ދެދަރި ލިބިގެން އުޅޭއިރުގަ އެތަނުން އެއްކުއްޖަކު ގެނާނަމަވެސް އެމީހުންނަށް ކިހާ ލުއިވާނެހޭ. ހަނދޭގިރިން ކުރުނުކޮށް ދެންނެވީމާ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ހަނދޭގިރިންނަށް ބެދޭނެ ގޮތެއް އޮތީވިއްޔާ ގެންނާށޭ. ހަނދޭގިރިން ދެންނެވިއޭ. ދެކުދިން ގޮތެއް ނޭނގޭ، އަޅުގަނޑު އެއްކުއްޖަކު ބަލާފާނަމޭ. މިހެން ދަންނަވާފާ ހަނދޭގިރިން ދުރުވިއިރުގާ މިކަނބުލޭގެ ދެކުދިން ދެފަރާތުގަ ލާގެން އޮވެފާ ފިރިކަލޭގެ ގޮވާލިއޭ. ގޮވާލީމާ ފިރިކަލޭގެ އަތުވެއްޖޭ. މިކަނބުލޭގެ ބުނެއްޕޭ އޭ ކަލޭގެޔާއޭ. މީގެ ދެކުދިން ކުރެ އެއްކުއްޖަކު ބަލާ ހަނދޭގިރިން ދުރުވެއްޖޭ. އެހެންވިޔާ ދޭނީ ކޮންކުއްޖެއްހޭ؟ ބިއްދޮށުގާ އޮތީ ހަސަނޭ، މަގަތުގާ އޮތީ ހުސޭނޭ. ދެކުދިން ކުރެ ދޮށީ ހުސޭނު ދޯއޭ. އެކަލޭގެ ބުނެއްޕޭ ތިޔަ ދަންނާނީ ކަނބުލޭގެ. މިހެން މިވާހަކަ ދައްކަނިކޮށް ހަނދޭގިރިން ދުރުވެ ގެޔަށް ވަންނަވާ ބުނުއްވިއޭ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅޭ. ތިޔާގެ ދެމީހުންނަށް ލިބިފައިވާ ދެކުދިން ކުރެ އެއްކުއްޖަކު ދޭންވީ. މިހެން ބުނީމާ މިކަނބުލޭގެ ބުނެއްޕޭ ދުރުވާށޭ. ދުރުވީމާ މިކަނބުލޭގެ ބުނެއްޕޭ ދެބޭން ކުރެ ގެންދާނީ ކޮންކުއްޖެއްތޯއޭ؟ ބިއްދޮށުގާ އޮތީ ހަސަނޭ، މަގަތުގާ އޮތީ ހުސޭނޭ. އެހެންވިޔާ މަގަތުގާ އޮތް ކުއްޖާތާއޭ ގެންދާން ފަސޭހަވާނީ. އެހެންވީއިރު ހުސޭނު ގޮވާގެން ދުރުވާށޭ. މިހެން ބުނީމާ ހުސޭނު ގޮވާގެން ގެޔަށް ދުރުވެއްޖެ. ދެން މިހެން ދެގޭގާ މީގެ ތިން ކުދިން ތިބޭއިރު މީގެ ތިން ކުދިންނަށް 10 12 އަހަރުގެ ތެރޭގާ ހަނދޭގިރިން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ އުސްމާނު ރަސްގެފާނު އަރިހުގާ ދެންނެވިއޭ މަނިއްޕުޅާއޭ ފަގީރު ކަލޭގެ ދެކުދިން ކުރެ އެއްކުއްޖަކު މިރަށުން ބޭރުކޮށް ދެއްވާށޭ. ބޭރުކޮށް ނުދެއްވިނަމަ މަނިއްޕުޅަށް ލައްކަ ދަތިފުޅު ވާނެ. އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ އެމީހުން ކުޅައީ ކޮން ކުރެއްހޭ، ބުނީ ކޮން ބަހެއްހޭ؟ ހަނދޭގިރިން ދެންނެވިއޭ އޭގެ ދެބޭން މިރަށުގާ ވަޒަންވެރިވެ ތިބޭން ވެއްޖެނަމަ މަނިއްޕުޅަށް ލައްކަ ދަތިފުޅު ވެދާނެ. މިހެން ދަންނަވާ ދަންނަވާ ކުރުނުކުރީމާ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. އެ ދެކުދިން ކުޅައީ ކޮންކަމެއްހޭ؟ ހަމަ ކަމަކާ ނުލާ ތިޔަހެން ހެދީމާ މީހުން ލާނެއްދޭނެ. ހަނދޭގިރިން ދެންނެވިއޭ މަނިއްޕުޅާ އެކުދިން ކުށެއްކޮށްގެނެއް ނޫނޭ. ބަހެއް ބުނެގެނެއް ނޫނޭ. މަނިއްޕުޅުގެ މައްޗަށް ބަދުނާމު ނުވާ ގޮތަށް އަޅުގަނޑު އެކުދިން ބޭރުކޮށްފާނަމޭ. މިހެން ދެންނެވީމާ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ ތިޔަގޮތެއް އޮތީވިއްޔާ ތިޔަގޮތަށް ކަންތައް ކުރާށޭ. ހަނދޭގިރިން ދުރުވެ ގެޔަށް ވަންނަވާ ކެއުން ބައްލަވާން އެރޭ ރޭކުރައްވާ ފަތިހު ތެދުވަންނަވާ ފަތިސް ނަމާދު އަދާ ކުރައްވާގެން އިރުއެރުމާ އެރޭތެރޭ ކޯއްޓޭކޮޅަށް ނުކުންނަވާ އިރުއެރީމާ ގެޔަށް ދުރުވަންނަވާ ނާސްތާ ކުރައްވާގެން ދުރުވެ ފަގީރު ކަލޭގެ ގެޔަށް ވެންނެވިއިރު ފަގީރު ކަލޭގެ ދަރި ހަސަނު އިނީ ފަތިހު ކާށޭ. ކާއެދީމާ ހަނދޭގިރިން ބުނުއްވިއޭ ހަސަނާއޭ ވައިޖައްސާލާ ނުކުންނަވާށޭ. މިހެން ކިޔާފާ ހަސަނު ގޮވާގެން ހިނގާ ދުރުވެ އުތުރު ފަރާތު އަތިރިއަށް ނުކުންނެވިއިރު ކަނޑެއްމެޔަށް އޮޑިއެއްގެ ރިޔާ އަޅޭ. ރިޔާ އެޅުމަށްފަހުގާ ހަނދޭގިރިން ގޮވާލެއްވިއޭ ތިއީ ކޮން ރަށަކު އޮޑިއެއްހޭ؟ ގޮވާލެއްވީމާ އޮޑިން ގޮވާލިއޭ މީ ލަންދޫ ގޮޔާ އޮޑިއޭ. މިހެން ގޮވާލި އަޑު އަހާފާ ހަނދޭގިރިން ބުނުއްވިއޭ ތިޔަ އޮޑި ނާޅާށޭ. މި ހަސަނު ގޮވާގެން ލަންދޫއަށް ދާށޭ. 4 އަހަރުގެ ވާރު މާފަތުން ކަނޑާލަ ދީފާނަމޭ. މިހެން ބުނީމާ ފަގީރު ކަލޭގެ ދަރި ހަސަނު ގޮވާގެން މިބައިމީހުން އޮޑި އަނބުރާލާފާ ރަށަށް ހިނގައްޖެ. ދެން ފަގީރު ކަލޭގެ ދަރި ހުސޭނު ހަނދޭގިރިން ގޭގައި ހުންނަނީއޭ. ހަނދޭގިރިން ހަސަނު ފޮނުވާލާފާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ އުސްމާނު ރަސްގެފާނު އަރިހުގާ ހަނދޭގިރިން ދެންނެވިއޭ މަނިއްޕުޅާއޭ ފަގީރު ކަލޭގެ ދަރި ހަސަނު މިރަށުން ބޭރުކޮށްފީމޭ. އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ ބަދުނާމު ނުލިބޭ ގޮތަކަށް ކުޅައީ ކޮން ފިކުރެއްހޭ؟ ހަނދޭގިރިން ދެންނެވިއޭ މަނިއްޕުޅާއޭ ނަސޭހަތް ދީގެން ރަށްބައިލަން ދަމާ ހިނގާށޭ ކިޔާފާ ރަށްބައިލަން ހިނގަމުން ހިނގަމުން ގޮސް އުތުރު ފަރާތު އަތިރިމައްޗަށް ނުކުތްއިރު ކަނޑެއްމައިން ފުރާ އޮޑިއެއް ދެކިފާ އަޅުގަނޑު ބުނެފީމޭ ކޮން ރަށަކު އޮޑިއެއްހޭ؟ މިހެން ބުނީމާ އެމީހުން ބުނެއްޕޭ މީ ލަންދޫ ގޮޔާ އޮޑިއޭ. މިހެން އެމީހުން ބުނީމާ އެރަށަށް ފޮނުވާލާފީމޭ. އޮޑި ފުރީމާ އަޅުގަނޑު އެއްގަމަށް އަންނަނިކޮށް އެތާތީ މީހުން ބުނެއްޕޭ ކޮންތާކަށް ދުރުވާން އުޅުއްވާ ދުވަހެއްތޯ؟ އަޅުގަނޑު ބުނެފީމޭ ކުއްޖަކު ރަށަކާ ހަވާލުކޮށް ފޮނުވާފާ އަންނަނީ. ހަނދޭގިރި މިހެން ދަންނަވާ ދުރުވެ ގެޔަށް ވަންނަވާ ކުޑައަށި ބާލީސް މަތީގަ އޮށޯންނެވި. އޮށޯންނެވީމާ ހުސޭނު ދިޔަދިޔައިން ދިގުގޮނޑީގަ އިށީނދެފާ ހަނދޭގިރިންގެ ދެފަޔަށް ނަގާ ހުސޭނުގެ އުނގަށްލާގެން ދެފައި މޮޑޭ. މިހެންކަމުން ހަނދޭގިރިންގެ ދަރިއަކަށްވުރެ ހުސޭނު ދެކެ ހަނދޭގިރިން ލޯބި ބޮޑޭ. ހަނދޭގިރިންނަކީ ގުރަހަލި އެއްކުރާ މީހެކޭ. އަނެއްކާ ގުރަހަލި އެއްކުރާން ފަށައްޕެ. ފަށާގެން ބަލަމުން ގޮސް 4 އަހަރު ކޮޅުން ބަލާފާ 4 އަހަރު ވީމާ އެއްރޭ ކެއުން ބައްލަވާން ދުރުވެ އޮށޯންނެވީމާ ފަގީރު ކަލޭގެ ދަރި ހުސޭނު އެދިޔަދިޔައިނުން ގޮސް ހަނދޭގިރިންގެ ދެފަޔަށް ނަގާ އުނގަށްލާގެން އިނދެ މޮޑެން ފަށައްޕެ. ހަނދޭގިރިން ފުންމާ ތެދުވެފާ ބުނުއްވިއޭ ހުސޭނު ވަންނާށޭ. މިހެން ކިޔުއްވާ ހުސޭނު ގޮވާގެން ދޮރުމައްޗަށް ނުކުމެފާ ބެއްލިއިރު އުޑުމަތި އަލި ސާފު ރެއެކޭ. ހަނދޭގިރިން ބުނުއްވިއޭ އޭ ހުސޭނު، ހުސޭނަކީ ނިދާ މީހަކުވެސް ނޫނިއްޔާއޭ. ތިމަންނަޔަށް ނިދުނު ނަމަވެސް އެހެރަ ފަންނަ ތަރި މެދުވިހުނީމާ ތިމަންނަޔަށް ގޮވާތީ އިނގޭ. މިހެން ކިޔާފާ ހުސޭނަށް އުޑުމަތިން ތަރިއެއް ދައްކަވާ ދުރުވެ ބާލީސް މަތީގަ އޮށޯންނެވި. ހުސޭނު ހަނދޭގިރިންގެ ދެފައި މޮޑެން އިނީ. ހަނދޭގިރިން ނިދާން އޮއްވާ ހަނދޭގިރިންނަށް ނިދިއްޖެ. ހުސޭނު ފައިމޮޑެން އިންދާ އަތިރިއަކަށް ދާންވެއްޖެ. ދާންވީމާ ހުސޭނު ހިތުގާލޭ ހާދަހާ ދެރައޭ. ދުވަހަކު ރޭވުމަށްފަހުގާ އަލިނުވެލެވިޔަސް އަތިރިއަކަށް ނުދަމޭ. އެހެންވިޔާ މިރޭ ހަމަ ދާތަނާ ހަނދޭގިރިން ހޭލެއްޖެނަމަ ބުނުއްވާނެ ހާދަހާ ގޮތްކުޑަ ވިޔާނުދާ މީހެކޭ. އެހެންވިޔާ ގޮސްގެނެއް ނުވާނެ. ނުގޮސް ވޭތޯ ބަލާނަމޭ. މިހެން ހިތާފަ އަނެއްކާ ފައިމޮޑެން އިށީނދެއްޖެ. މިހެން އިންދާ ފޮއެމައްޗެއްގާ އުދަ އަޅާގެންހެން މީނާގެ ބަނޑު ކައްކާގެންފާ މީނާއަށް އަތިރިއަށް ނުގޮސް އިނދެވޭ ނެތިއޭ. މީނާގެ ހިތުގާ ޖެހުނޭ ހަނދޭގިރިން ހޭ ނުލަނީސް އަތިރިއަށް ގޮއްސާ އަތުވެދާނެ. މިހެން ހީކޮށްފާ މީނާ ނުކުމެ އަޅާ ދުއްވާގަތެ. ދުވެފާ މީނާ ދިޔަދިޔައިނުން ގޮނޑަށް އެރިފާ ފަސާހަ ކޮރިކޮށްލާހާ އަވަހަށް ގޮނޑުއޮޅި މަތިން ފައިބާގަތެ. މިވަގުތުގާ މި ހުސޭނު އިސްކޮޅެއް ނުކޭ. އިސްކޮޅު ނުކޭމާ ގަތްބިރުން އަތިރިއަށް ދިޔުން މަނާވެއްޖެ. ހިތުގާ ޖެހުނޭ ހަނދޭގިރިން ހޭލާދާނެ އަވަހަށް ދާނީ. މިހެން ހިތާފަ އަޅާ ދުއްވާގަތެ. ދުވެފާ އަންނަނިކޮށް އައްކަންވެޔޮ އޮތް ދިމާގާ ހުދު ހެދުމުގާ ތިބި ދެމީހުން ގޮވާލިއޭ ހުސޭނަވޭ، ހުސޭނަށް ހުރި ގޮނޑިއޭ މިހިރީ. މިހެން ބުނީމާ ހުސޭނު މިތަނަށް ހުސޭނު އައިރު މިތާނގާ ތިން ގޮނޑި ހުއްޓޭ. މީގެ ދެމީހުން ދެ ގޮނޑީގާ އިށީނދެއްޖެ. ހަނދޭގިރިން ނިދިކުރައްވާފާ ތެދުވިއިރު ހުސޭނެއް ނެތޭ. ހަނދޭގިރިން ތެދުވެ އެތެރެގެޔަށް ވަންނަވާ ހަނދޭގިރިންގެ ދަރި މުހައްމަދު މަނިކު ނިދާފަ އޮއްވާ މުހައްމަދު މަނިކު އަތުގާ ހިފާ ދަމާ ވައްޓާލީމާ މީނާ ރޮއެގެންފާ ބުނުއްވީ ބައްޕާ ބުނުއްވި ކަމެއް ނުކޮށް އޮތީ ކޮންކަމެއްތޯއޭ؟ އަޅުގަނޑަށް ތިޔަ ހާނިހަ ކުރައްވަނީ ކީއްވެންތޯއޭ؟ ހަނދޭގިރިން މިއަޑެއް ނާއްސަވާ އެތެރެގޭ އޮޅިމަތިން ދަމާފާ މެދު އޮޅިމަތިން ދަމާފާ އުތުރު އޮޅިމަތިން ދަމާފާ މީނާގެ އަތުގާ ހިފާގެން ދުރުވޭ. މިހާރު ހެންވޭރު ދޮރޯށި އެހެރަ ހިސާބަށް ދިޔަތަނާ ހަނދޭގިރިން ދެކެފާ ހުސޭނުގެ ހިތުގާ ޖެހުނެ. ދެން އިނދެގެނެއް ނުވާނެ. މިހެން ހިތާފާ ހުސޭނު ތެދުވެގެން ހިނގާފާ ކުރިއަށް ތަންކޮޅަކު ގޮއްސާ އެނބުރި ބެލިއިރުގަ އޭގެ ދެމީހުނެއް ނެތޭ. އެ ތިން ގޮނޑިއެއްވެސް ނެތޭ. ހުސޭނާ ހަނދޭގިރިންނާ ހަމަވީމާ ހަނދޭގިރިން ބުނުއްވިއޭ ހުސޭނާވޭ. ހުސޭނު އަނދެގެން ތިޔަ ހުރި ފޮރައިން މަގޭ މުހައްމަދު މަނިކު ބޮލަށް ފެންފޮދެއް ފެލާލަދޭށޭ. ހުސޭނު ބުނެއްޕޭ ހަނދޭގިރިން މޮޔަވީހޭ، މަ މި އަންނަނީ ފެންވަރާގެން ތެތްފޮޅަމުންހޭ. މިހެން އަނގަތީމާ ހަނދޭގިރިން ދެން ސަކަރާތް ނުގަންނާށޭ ކިޔާފާ ހުސޭނު އެނދެގެން ހުރި ފޮރާ ހުސޭނު ކަސްބުކޮށްފާ ބާލެއްޕެ. ބާލާފާ މި ފޮރައިން ފެންފެލާ މުހައްމަދު މަނިކު ބޮލަށް ފެންއަޅައްޕެ. ދެން ގެޔަށް ގޮސް ގޭގާ ތިބެފާ އަނެއްދުވަހު ވިލުނު އައްޔާ އެކީގާ ހަނދޭގިރިން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ އުސްމާނު ރަސްގެފާނު އަރިހުގާ ދެންނެވިއޭ މަނިއްޕުޅާވޭ. ފަގީރު ކަލޭގެ ދަރި މަނިއްޕުޅު ކޮންމެވެސް ބޭނުންފުޅަކު ހިއްޕަވާން ވެއްޖެ. މިހެން ދެންނެވީމާ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ތިހެންނާ ފަގީރު ކަލޭގެ ދަރި ހުސޭނު ގޮވައިގެން އަންނާން ދާށޭ. ހަނދޭގިރިން ގެޔަށް ދުރުވެ ފަގީރު ކަލޭގެ ދަރި ހުސޭނު ގަނޑުވަރަށް ގެންނެވީމާ އުސްމާނު ރަސްގެފާނު ދެކެވަޑައިގަންނަވާ ހިއްޕުޅާ ހަމަކުރައްވާ ހަނދޭގިރިން ދެންނެވި ބަސް ހިއްޕަވާ އަރިހު ބޭކަލެއް ފަދައިން އަރިހަށް ލެއްވިއޭ. މިހެން ތިބޭތާ ތިންވަނައިވީ ދުވަހުގާ ހިއްޕުޅާ ހަމަކުރައްވާ ހުސޭނު ޚައްދާމުކަމާ ހަވާލު ކުރެއްވުވޭ. ދެން އަހާރޭ ހަސަނު ލަންދޫގާ ހުންނައިރުގާ މީނާ އެއްރެއަކު ކާގެން ނިދާން އޮށޯވެއްޖެ. އޮވެ އޮވެ މީނާ ގާތަކަށް ނިންޖެއް ނައޭ. މީނާ ފުންމައިގެން ތެދުވެ ތަންމަތި އަޅައްޕެ. މަކުނު މަރާ ތަންމަތި އަޅާގެން ހެޔޮ އެއްޗެތި ކިޔާގެން އޮށޯވެ އޮވެ ވެސް މީނާ ގާތަކަށް ނިންޖެއް ނައޭ. ހޫނުވާހެން ހީވޭ، މަކުނު ހަފާހެން ހީވޭ. ނުނިދިގެން އަނެއްކާ މީނާ ފުންމައިގެން ތެދުވެއްޖެ. ތެދުވެގެން މީނާ ހިނގާ ގޮސް ރަށްދޮރު ފަރާތަށް ނިކުމެ އަތިރިމައްޗަށް ފޭބިއިރުގާ ދެކުނބަށް ފަރުމާނު އަޅާފަ ހުރި ނަވެއް މީނާ ދުށްއިރު ރަށަށް އަރާން އަންނަނީ. ރިޔާތައް ވަނީ ބަނދެފޭ. މީނާގެ ހިތުގާ ޖެހުނެ އެ އަންނަ ގޮތަށް އަންނަނީވިއްޔާ އެ ނާ ރަށަށް އަރާނެ. ހަސަނު ހިތުގާ ޖެހުނެ އެ ނަވުގާ ތި މީހުން ތިބިނަމަ މިހާރު ހައްޔަރުކޮށްފީހޭ. ހަމަ ގައިމޭ މީހެއް ނެތިއޭ. މިހެން ހިތުގާލާފަ އަޅާ ދުއްވާގަތެ. ދުވެފާ އެދިޔަ ދިޔާނެ މީނާ ގުންނޮޅި މަތިން ނައްޓާލާގެން ފަތާފާ ގޮސް ނަވަށް އެރިއޭ. އެ ނަވަށް އެރި ރެޔާ ހުސޭނު ގުންނޮޅި މަތިން ނައްޓާލި ރެޔާ އެއްރޭ އެއްސާއަތާ އެއްވަގުތެ. ހަސަނު ފަތާފާ ނަވަށް އަރާ ބެލިއިރުގާ ނަގިލި އޮތީ ތައްޔާރަށޭ. ބަލާކަށް ނުހުރެ ކަނޑާފާ ވައްޓާލިއޭ. ނަވަށް ހައްޔަރުވީމާ މީނާގެ ހިތުގާ ޖެހުނޭ ފަރަންޖީން އޫރު ނަވެއްކަމެއް ނޭނގޭ. މީގާ ހުރި އެއްޗެއް ނުބަލާ ހުރެގެނެއް ނުވާނެ. އޫރު މަހާ ރާޔާ ކަމެއް ނޭނގޭ. މިހެން ހިތުގާލާފާ އެދިޔަ ދިޔާނު ގޮސް ފަލުކާ ނެގިއޭ. ފަލުކާ ނަގާ ބެލިއިރު ގޯނި ގޯންޏަށް އަޅާފާ ތުންބަނދެފާ ބެދިރަން ހުއްޓެ. ފަލުކާ ޖަހާފާ ދިޔަ ދިޔާން ގޮސް ކަމަރާގެ ތެރެއަށް ވަދެ ބެލިއިރުގާ ކަމަރާގެ ދިގުމިނުގެ ފޮއްޓެއް ހުއްޓެ. ފަލުކާގާ ތަޅުދަނޑިއެއް ހުއްޓެ. ނައްޓާލާ ހިފާން ގޮސް ފޮށި ހުޅުވާލިއޭ. ހުޅުވާ މަތިވަރު ނަގާ ބެލިއިރު ގޯނި ގޯނީގައި ނޫނޭ ރަން ވަނީ. މި ފޮށީގާ އަގުމާތް ޖަވާހިރުތަކާ މާތް ރަންތަކާއި މިހިރީ. ހަސަނު ހިތުގާ ޖެހުނޭ ތިމަން މީ ކީއްކުރާ ރަނެއްހޭ. މި ރަންތަކާ ނަވާ ހިފާގެން ދާނީ މާލެއަށޭ. އުސްމާނު ރަސްގެފާނަށް ވެދުމަށޭ. މިހެން ހިތުގާލާފާ ރަށަށް އަރާ މީނާގެ އެއްފުރާގެ ކުދިން ހޯދާގެން ގޮސް ނަވަށް އަރާ އެކުދީންނަށް ހިފޭ ވަރަކަށް ރަން ދިނެ. ދީފާ އެކުދިން ގޮވައިގެން ގޮސް ރަށަށް އަރާފާ ހަސަނު ބުނެއްޕޭ މާލެ ދަމާ އަންނާށޭ. މިހެން ބުނީމާ މި ހަސަނު ގޮވައިގެން މާލެ އަންނާނެ މީހުން ވެއްޖެ. ނަވަށް އަރާ ފުރައްޕެ. ފުރާގެން ނަވާގެން އެތައް ރޭ އެތައް ދުވާލަކު ދަތުރުކޮށްފާ އައިސް އެއްދުވަހަކު އިރު ދުނިޔެމައްޗަށް ފަޅާލިތަނާ ބޮޑުކޮޅިން ވަދެގެން އައިސް ދޫނިދޫ ބަނދަރަށް ނަގިލި ވައްޓާލިއޭ. މި ވާހަކަ އައްސަވާ މީރުބަހުރު ބަލާ ފޮނުވާ ގެންނަވާ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. މީ ކޮންތަނަކުން ކޮންތާކަށް ކޮން އަމީރަކު ފުރަދާނައަކު ވަޒީރު ސައުދާގަރަކު ކޮން ވިޔަފާރިވެރިޔަކު ވިޔަފާރިކަމަކު އައި ނަވެއްތޯ ވާހަކަ ގޮވާފާ އަންނާން ދާށޭ. މިހެން ވިދާޅު ބަސްފުޅު އިއްވެވީމާ މީރުބަހުރު އެދިޔަ ދިޔާން ނަވުގެ ވައިމަތީން ގާތްކޮށްފާ ގޮވާލިއޭ. ތިޔައީ ކޮންތަނަކުން ކޮންތަނަކަށް ކޮން އަމީރު ވަޒީރު ސައުދާގަރަކު ކޮން ވިޔަފާރި ކަމަކު އައި ނަވެއްހޭ. މިހެން ގޮވާލީމާ ފަގީރު ކަލޭގެ ދަރި ހަސަނު ގޮވާލިއޭ. މިއަކީ އެއްވެސް ބޭކަލަކު ވިޔަފާރި ކަމަކު އައި ނަވެއް ނޫނޭ. މީ ލަންދޫގާ ހުރި ފަގީރު ކަލޭގެ ދަރި ހަސަނު އުސްމާނު ރަސްގެފާނަށް ވެދުމަށް ގެނައި ރަން ނަވެކޭ. މިހެން ގޮވާލީމާ މީރުބަހުރު އެއާއިނުން އައިސް ގަނޑުވަރަށް ވަދެފާ އުސްމާނު ރަސްގެފާނަށް ކުރުނިސްކޮށްފާ ދެންނެވިއޭ. ލަންދޫގާ ހުރި ފަގީރު ކަލޭގެ ދަރި ހަސަނު ރަން ނަވަކާގެން މަނިއްޕުޅަށް ވެދުމަށް އައިއްޖެ. މިހެން ދެންނެވީމާ އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވި. ހަސަނު ގޮވައިގެން އަންނާން ދާށޭ. މިހެން ވިދާޅު ބަސްފުޅު އިއްވެވީމާ މީރުބަހުރު އެދިޔަ ދިޔާނުން ގޮސް ނަވަށް އަރާ ފަގީރު ކަލޭގެ ދަރި ހަސަނު ގޮވައިގެން އައިސް ގަނޑުވަރަށް ވަނީމާ ހަސަނު ދުރުގާ ހުރެ ކުރުނިސްކޮށް ގާތަށް ލައިފި ފައިވާންޕުޅު ހިފާ މެދުރިކުނާ މައްޗަށް ތިރިވެ ދެންނެވިއޭ މަނިއްޕުޅާއޭ. މަނިއްޕުޅަށް ރަން ނަވަކާގެން ވެދުމަށް އައި ދަތުރެކޭ. އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. އޭ ހަސަނާއޭ، ހަސަނު ރަށުގާ ކޮށް އުޅެނީ ކޮން މަސައްކަތެއް؟ ހަސަނު ދެންނެވިއޭ މަނިއްޕުޅާއޭ، އަޅުގަނޑު ކެޔޮޅުކަމު ދަނީއޭ. މިހެން ދެންނެވިޔަސް އަޅުގަނޑު އެކަމަށް އަމަލު ހުރި ވަރެއް މަނިއްޕުޅަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ. ރަށްބޭރަށް ރެޔަކު އެއްފަހަރު ދުވާލަކު އެއްފަހަރު ކެޔޮޅުކަމު ނުދެވިއްޔާ ކަމަކު ނުދޭ. މިގޮތުން އަލާ ނުކެނޑިގެން ރާއްޖޭގެ ހަތަރު ދަންފަރުގަ އޮންނަ ތިލަޔަކަށް މަހަކު އެއްފަހަރު އަޅުގަނޑު އެ ތިލައިގާ ނޭޅިޔަކާ ހަމަ ނިދި ލޮލަކަށް ނާދޭ. ކާއެއްޗެތިވެސް ކަމަކު ނުދޭ. އުސްމާނު ރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވި. ހަސަނު ތިޔަ ތިލަ ދަންނަމުހޭ. ދާން ކެރޭނެހޭ. އުސްމާނު ރަސްގެފާނަކީ ކެޔޮޅުކަމަށް އަމަލު މާ ބޮޑަކަށް ކުރައްވާ ބޭފުޅެކޭ. ހަސަނު ދެންނެވިއޭ މަނިއްޕުޅާއޭ، އަޅުގަނޑަށް މަހަކު އެއްފަހަރު ކެޔޮޅުކަމު އަޅާ ތިލައެއް ވިއްޔާ އެހެންވީރު ނޭނގޭނީ ކީއްވެގެންތޯއޭ؟ އުސްމާނު ރަސްގެފާނު ވިދާޅުވިއޭ ތިމަން މަނިއްޕުޅަށް ގެނާ ނަވެއްވިއްޔާ ތިޔައީ އެހެންވީރު އެ ނަވާގެން ދަމާ އަންނަހަރޭ. މިހެންވީރުގާ ދަތުރު ހެދުނީ ނޫންހޭ. މިވާހަކަ މިހެން ވިދާޅުވިތަނާ ފަގީރު ކަލޭގެ ދަރި ހުސޭނު އުސްމާނު ރަސްގެފާނު ފަރިއްކޮޅު އަތްމަތީގާ ބަހައްޓައިގެން އެއްދޮރުކޮޅުން ވަދެގެން އަނެއް ދޮރުކޮޅުން ނުކުމެގެން ދާތަން ހަސަނު ދެކެފާ ހިތުގާ ޖެހުނޭ. ތިމަންނާގެ ކޮއެފުޅުވެސް ވަރަށް ހިތްފަސޭހަ ވާނޭ. މިހެން ހިތާވާ ހަސަނު ދެންނެވިއޭ މަނިއްޕުޅާއޭ، ކެޔޮޅުކަމު ވަޑައިގަންނަވާ މަސްބާނާތަން ދެކެން އަޅުގަނޑު އިންނަ ހިތެއް ނުވޭ. އެކަމަށް އަޅުގަނޑަކީ ވަރަށް އަމަލު ހުންނަ މީހެކޭ. އަޅުގަނޑު ގެޔަށް ގޮސް ނަނުބަނޑި ހިފައިގެން އަންނަން ގެޔަށް ދިޔައްޔާ ކީއްތޯއޭ؟ މިހެން ދެންނެވީމާ ޢުސްމާނު ރަސްގެފާނު ވިދާޅުވި ބަސްފުޅު އެއީ ޙަސަނާ ޙަސަނާވެ، ލަސްނުވެ އަވަހަށް ނަނު ހިފައިގެން އަންނާން ދާށޭ. އެހެން ވިދާޅުވި ބަސްފުޅު އިއްވަވާ ފަރީއްކޮޅަށް އިށީނދެވަޑައިގެންނެވި. ޙަސަނު ދުވެފައި ދިޔަދިޔައިން ގޮސް ގެޔަށް ވަދެފައި ގޮވާލީ އަމާ އަމާވެ، ބަފާ ކެޔޮޅުކަމުދާން ގެންގުޅުނު ނަނުބޮނޑި ކޮބާހޭ؟ ޙަސަނުގެ އަމާ ބުނެއްޕޭ ގެމަތީގަ އެހެރަ ފަންވަށީގަ އޮންނާނެ. ޙަސަނު ގެމައްޗަށް އަރާ ބެލިއިރު ފިސާރި ރަނގަޅަށް ރީތިކޮށް ހުރީ ވަށިބަނދެފައި. ޙަސަނު ވަށިކާރީ އިށީނދެފައި ވަށި މޮހާ ބެލިއިރު ނަނުތައް ރީތިކޮށް އަތަށް ކަހާ ބަހައްޓާ ހުއްޓެ. ބަލާކަށް ނުހުރެ ނަނުގެ ދެކޮޅު ހޯދެއްޕެ. ހޯދާފައި ކުއްލިއަށް ޖެހިޖެހިނުން ނަނު އޮޅުވާލެއްޕެ. ދެން ގެމަތީގަ އިނދެގެން އަމަޔަށް އެއްޗެތި ގޮވައި ގޮވަ ގޮވާފަ ބުންޏޭ މިހެން ވެގެންނޭ މީހުން ގެންގުޅޭ އެއްޗެތީގަ އަތް ނުލާށޭ ބުނަނީ. މިހެން ކިޔަ ކިޔާފަ އަމަޔަށް އެއްޗެތި ގޮވާން ގެމަތީގަ އިނޭ. ޢުސްމާނު ރަސްގެފާނު ފަރީއްކޮޅުން އަދިވަޑައި ނިކުމެވަޑައިގަންނަވާ ބެއްލިއިރު ޙަސަނު ގަނޑުވަރުގައި ނެތިގެން ކުދިބޭކަލަކަށް ވިދާޅުވި ޙަސަނު ގޮވައިގެން އަންނާން ދާށޭ. މި އަމުރުފުޅު ކުރެއްވީމާ ކުދިމީހާ ހިނގާފައި ގޮސް ފަގީރު ކަލޭގެ ދޮރުމައްޗަށް އެރިއިރު ޙަސަނު ގެމަތީގައި އިނދެގެން އަމަޔަށް އެއްޗެތި ގޮވާން އިންދާ ކުދިމީހާ ދޮރުމައްޗަށް އަރާފައި ބުނެއްޕެ ޢުސްމާނު ރަސްގެފާނު ވިދާޅުވި ބަސްފުޅެއް ޙަސަނު އަވަހަށް އަންނާންވީއޭ. ޙަސަނު ބުނެއްޕޭ ލަހެއްނުވެ އެބަ ދަމޭ ކަލޭގެ ދަހަރޭ. ކުދިމީހާ ހިނގައިގަތީމާ ޙަސަނު ގެމަތީގައި އިނދެފައި އަމާ ގާތުގައި ބުނެއްޕޭ އަމާވެ، ބޮނޑިބަތްކޮޅެއް ކައްކާދޭށޭ. ބުނީމާ ޙަސަނުގެ އަމާ ބަދިގެއަށް ވަދެފައި ހަނޑޫ މަޑުކޮށްފައި ހަކުރު އެޅެއްޕެ. ކުދިމީހާ ގަނޑުވަރަށް ވަދެ ދެންނެވީ ޙަސަނު ލަހެއްނުވެ އެބަ އާދޭ. ޙަސަނު އަންނަލެއް ލަސްވެގެން އަނެއްކާ ކުދިމީހާ ގާތު ވިދާޅުވި ބަސްފުޅު އިއްވެވިއޭ. އަވަހަށް ގޮސް ޙަސަނު ގޮވައިގެން އަންނާށޭ. ކުދިމީހާ ނުކުމެގެން ގޮސް ޙަސަނު ގޭ ދޮރުމައްޗަށް ހުއްޓުނީ ޙަސަނު އަމާ ހަނޑޫ މަޑުކޮށްފައި ހަކުރު އަޅާ ބޮނޑިބަތަށް ހަދައިގެން ބޮނޑިބަތް ތަވާ ހިފައިގެން އައިސް ގޭގެ ދޮރުން ވަންނަނީ ކުދިމީހާ ގޮސް ދޮރުމައްޗަށް ހުއްޓެނީއޭ. ހިފައިގެން ދިޔަ ބޮނޑިބަތް ތަވާއިން އަރައިގެން އާވިގަނޑުން ކުދިމީހާގެ ނޯށަށް އަރައިގެން ދިޔައިމާ ކުދިމީހާ އެނބުރިގެން ދިޔައީ. ޙަސަނުގެ އަމާ ބޮނޑިބަތް ތަވާ މެދުގޭގައި ބެހެއްޓި ތަނާ ޙަސަނު ގެމަތީން ފައިބާ ބުނެއްޕޭ އަމާވެ ވަރަށް ރަނގަޅޭ. އަމާވެ ފޮނި އެތިކޮޅެއް ކައްކާދޭށޭ ބުނީމާ ތިޔައީ ހަނޑޫ މަޑުކޮށްގެން ހަކުރު އަޅައިގެންނޭ. ތިޔަ ކައިގެން އަދު ދެވޭނެހެނެއް އަމަޔަށް ހީވޭ. ކުދިމީހާ ގާތުގައި ބުނެއްޕޭ ކައިގެން ލަހެއްނުވެ އެބަ ދަމޭ އަވަހަށް ގޮސް ދަންނަވާށޭ. ކުދިމީހާ މިވާހަކަ ގޮސް ދެންނެވީމާ ޙުސައިނު އަރިހުގައި ހުރެފައި ދެންނެވިއޭ މަނިއްޕުޅާވެ. ކޮންމެ މީހަކުވެސް ކަމެއް ދަންނަނިވިއޭ އެކަމަކަށް ބޮޑާ ނުދައްކާ ނުކެރޭނެ. މަނިއްޕުޅާވެ ޙަސަނާ އެއްބަނޑީ ޙުސައިނޭ. ޙަސަނު ދަންނަ ތަނެއް ޙުސައިނުވެސް ދަންނާނެ. ބޮޑާ ދައްކާ މީހުންގެ ބޮޑާ ބައްލަވަން ހައްދަވައިގެން މަނިއްޕުޅަކަށް ވަޑައެއް ނުގެންނެވޭނެ. މި ޙުސައިނު ދެންނެވީ ތެދެކޭ ހިއްތަވާ ޙުސައިނު ގޮވައިގެން ރަސްކަމުގެ ތީ ބޮޑުންނާގެން ނިކުމެވަޑައިގަންނަވާ، ނަވަށް އަރާވަޑައިގަންނަވާ، ފުރާވަޑައިގަންނަވަން ގާދޫކޮލަށް ނިކުމެވަޑައިގަންނަވަން ޖެއްސެވި ބަޑީގެ އަޑު ޙަސަނު އަހާފައި ދެފައި ކުރިއަށް ބާރުލާފައި ދެފިނދު ކިބާގަ އަތްޖަހާފައި ޙަސަނު އަޅާ ދުއްވައިގަތީ. ދުވެފައި ގޮސް ނާބުތުޚާނާއަށް އަރާ، އެދުވަހު ޙަސަނު ދެބައި ލަސްކަރަށް ބެރުޖެހި އަޑު ޢުސްމާނު ރަސްގެފާނު އައްސަވާ، ނާކޮޅު އަނބުރާލައްވާ ގާދޫކޮލުން ވަންނަވާ ފުނަދުވާ މާލެއާ އެރޭ ތެރެއިން އަޅާފައި ވަޑައިގަންނަވަނިކޮށް، މާލޭގެ ތޮއްޓާ އެންމެ ނާކޮޅު ގާތްވި ވަގުތުގައި ޙުސައިނު ބޯރުދޫގައި ފައިޖަހާ ފުންމައިގެން ގޮސް މާލޭގެ ތޮށިގައި ހުރި ގަލަކަށް ޖެހުނީ. ޖެހިފައި ނާކޮޅާ ދިމާއަށް އެނބުރިލާފައި ޙުސައިނު ދެންނެވިއޭ މަނިއްޕުޅާވެ. ޙަސަނާ އެއްބަނޑީ ޙުސައިނޭ. މަނިއްޕުޅު ތިޔަހާ މޮޅު ފިރިހެނަކު ވިއްޔާ ބަލާފާނަމޭ. ނިކަން މާލެއަށް އަރާވަޑައިގެން ބައްލަވާށޭ. މަނިއްޕުޅު މި ދިވެހިރާއްޖޭގައި ހުންނެވުން މުހުތާޖު ފުޅީވިއްޔާ ކޮޅުމަޑުލު ގުރައިދޫއަށް ވަޑައިގަންނަވާށޭ. މިހެން ޙުސައިނު ގޮވާލި އަޑު އަހާފައި ނިސްފު ހަނދޭގިރިން ގޮވާލިއޭ ޙުސައިނާވެ. ޙަސަނަށްފަހު މުޙައްމަދު އިނގޭ. މިހެން ގޮވާލި އަޑު އަހާފައި ޙުސައިނު ގޮވާލިއޭ އޭ ހަނދޭގިރިންނޭވެ. ޙަސަނަށްފަހު ޙުސައިނޭ. ޙުސައިނަށްފަހު މުޙައްމަދޭ. ދެން ޢުސްމާނު ރަސްގެފާނު ކޮޅުމަޑުލު ގުރައިދޫއަށް ވަޑައިގެން ހުންނަވަނީ. ދެން އަހާރޭ. ޙަސަނު ރަސްކަމަށް އިސްވެއްޖެ. ޙަސަނު ރަސްކަމުގައި ހުންނަވާ އިރުގައި ހިލާލީ ދަރިކޮޅުގެ މީހުން މިވާހަކަ އަހައިގެން މި މީހުން ތިބި ރަށްރަށް ދޫކޮށް މާލެ އަންނާން ފަށައިފި. މިހެން އައިސް މި ހިލާލީ ދަރިކޮޅުގެ މީހުންގެ 10 މީހުން މާލެ އަތުވެއްޖެ. ދެން މިހެން މީގެ ދެބޭފުޅުން އަރިހުގައި ތިއްބަވަނީ. މިހެން ތިބޭތާ ގިނަ ދުވަސްވުމަށްފަހުގައި ޢުސްމާނު ރަސްގެފާނު ކޮޅުމަޑުލު ގުރައިދޫގައި އަވަހާރަވި ވާހަކަ މާލެއަށް ޚަބަރު ވެއްޖެ. މި ޚަބަރު އިވުމަށްފަހުގައި މި ޙަސަނު ރަސްގެފާނު ރަސްކަމަށް ކޮއްލާން ތައްޔާރު ކުރައްވަން ފެއްޓެވި. ފައްޓަވާ މިކަންތައްތައް ތައްޔާރު ކުރައްވާ ދެން އައި ހެޔޮދުވަހަކު މަގުފުޅަށް ފޭލި ދަންމަވާ ވަށާ މަގުގައި ދިދަ ޖައްސަވާ. މިހެން ވެފައިވާއިރުގައި އިހުޒަމާނުގައި ރަސްކަމަށް ކޮއްލާ ބޭފުޅަކު ކޮއްޔާއެކު ރަށްވަށާ ދާންކޮޅާ އެކުގައި ވަޑައިގަންނަވާނެ. މިދުވަހުވެސް ޙަސަނު ރަސްގެފާނު ކޮއްޔާއެކީގައި ރަށްވަށާ ދާންކޮޅުގައި ވަޑައިގަންނަވާ ހެންވޭރުގައި ހިންގަވާ ގޮލަޅަށް އަރުއްވާ ކަސަބުގެޔާ ހަމަޔަށް ކޮލި ދިޔަތަނާ ކަސަބުގޭ ދޮރުމަތީގައި ހުރި އުނދޯއްޔަކުން މުސްކުޅި ދައިތައަކު ޅަކުއްޖަކު ގޮވައިގެން އިނދެފައި ކީ ރައިވަރެއްގެ އަޑެއް ޙަސަނު ރަސްގެފާނު އެއްސެވި. ޙަސަނު ކުޑައިރު ޙަސަނު އަމާ ޙަސަނު ގޮވައިގެން އުނދޯލީގައި އިނދެ ކިޔާ ރައިވަރެކޭ. މިއަޑު އައްސަވާފައި ދާންކޮޅުން ފުންމާލައްވައިގެން ކަސަބުގެޔާ ދިމާ އުތުރު ފަރާތުން މަގުފުޅަށް ދަމާ ހުރި ފޮތި އިސްތަށިފުޅު މަތިން އެއްލާލައްވާ އުތުރަށް އެއް ގޯޅިން ދުވެވަޑައިގަންނަވާ ގަނޑުވަރަށް ވަޑައިގެންނެވި. ދެން މިއަށްފަހު ހުސްދާންކޮޅު ކޮއްޔާއެކީގައި ދެން އޮތްތާގައި ހިނގާފައި އައިސް ގަނޑުވަރަށް ވެންނެވި. މިއަށްފަހުގައި ރަސްކަމަށް ކޮއްލަނިވިއްޔާ އެ ކޮއްލާ ބޭފުޅަކު ވަޑައެއް ނުގަންނަވައޭ. ގެންދަވަނީ ހުސްދާންކޮޅެއް. ޙަސަނު ރަސްގެފާނު ރަސްކަމުގައި ހުންނަވާއިރުގައި މީނާގެ ރަސްކަމުގައި ނިސްފު ހަނދޭގިރިން ކޮޅުމަޑުލު ގުރައިދޫގައި ނިޔާވި ވާހަކަ މާލެއަށް ޚަބަރު ވެއްޖެ. ދެން މިއަށްފަހުގައި މީނާގެ ދަރި މުޙައްމަދު މަނިކު ހިތުގައި ޖެހުނެ. ދެން ތިމަންނާ ދާނީ ދެކުނަށް ދަންނަކަން ކިޔަވާށޭ. މިހެން ހިތުގައި ލާފައި މިއޮތް މުދާ ހިފައިގެން މީނާ ދެކުނަށް ދަންނަކަން ކިޔަވާން ހިނގައްޖެ. ޙަސަނު ރަސްގެފާނު ރަސްކަމުގައި ހުންނަވާއިރުގައި ޒަމާނު ގިނަ ދުވަހު ހުންނަވާ އާލާސްކަންފުޅުގައި ޖެހިވަޑައިގަންނަވާ އެ އާލާސްކަންފުޅުގައި އަވަހާރަވެއްޖެ. އަވަހާރަވީމާ ދެބައި ލަސްކަރަށް ބެރު ޖައްސަވާ ދެބައި ލަސްކަރެއް އެއްކުރައްވާ ޙަސަނު ރަސްގެފާނު ހިނަވާ ކަފުން ކުރައްވާ ސަންދޯކު އެޅުމަށްފަހުގައި ދެބައި ލަސްކަރެއް ރަސްކަމުގެ ބޮޑުން ސާހިބުން އަރިހުގައި ދެންނެވި. ރަސްކަލަކު ރަސްކަމަށް އިސްކޮށްފައި ނޫނީ އަނެއް ރަސްކަލަކު ފަސްދާނު ލައިގެން ނުވާނެ. މިހެން ބުނެވި އަޑު އަހާފައި ހިލާލީ ދަރިކޮޅުން އައި 10 މީހުން ކުރެ އެންމެ ދޮށްޓަށް ހުރި މީހާ ރަސްކަމަށް އިސްވެއްޖެ. ދެން ޙަސަނު ރަސްގެފާނު ވަޅުލާ ހެޔޮކަންތައް ކުރައްވާ މިހެން ތިއްބަވާއިރުގައި އަނެއްރޭ އިރާދަމު ނިދާ މެންދަމަށް އެހުރި މީހާ ގަތުލުކޮށް ދެން ހުރި މީހާ އިސްވެއްޖެ. އަނެއްދުވަހު އަލިވިލުނީމަ އެމީހާ ވަޅުލާފަ ހެޔޮކަންތައް ކުރެއްވި. ދެން އައި އަނެއްރޭ އެމީހާ މަރާފަ އަނެއް މީހާ އިސްވެއްޖެ. މިހެން މީގެ 10 ބޭން 10 ރޭ 10 ދުވާލު ރަސްކަން ކުޅޭ. އޭގެ 10 ބޭން ނިޔާވުމަށް ފަހުގަ ޙުސައިން ރަސްކަމަށް އިސްވެ ވަޑައިގެންނެވި. ދެން މިއަށް ފަހުގަ ޙުސައިން ރަސްގެފާނު ރަސްކަމުގަ ހުންނަވަނީ. މިހެން ރަސްކަމުގަ ހުންނަވާ ރަސްކަމަށް ކޮއްލައްވާ ރާއްޖެއަށް އެކަމުގެ ފަތްތޫރަ ހިންގެވި. މިހެން މި ޙުސައިން ރަސްގެފާނު ހުންނަވާއިރުގަ ނިސްފު ހަނދޭގިރިންގެ ދަރި މުޙައްމަދު މަނިކު ދެކުނު ދަންނަކަން ކިޔަވައި މާލެ ދުރަށްނުވާ މާލޭގަ ވަޒަންވެރިވެ ހުންނަވާއިރުގަ މީނާ ގަތުގަ ފާޝާ ގިނަކަމުން އޭނާ ހެންވޭރު ތެރެއިން ތިން ގޯތި ބައްލަވާގަންނަވާ މީގެ ފަހުގަ މީގެ އެއްގޯތީގަ މީނާ ހުންނަވާ ގެއެއް އަޅުއްވި. އެ މުޙައްމަދު މަނިކު ބައްޕާ ނަކަތްތެރިކަންތައް ވަނީ މި މުޙައްމަދު މަނިކު ގާގަ ލާފުރާ ހަމަޔަށް ލިބިފައި. މިހެންކަމުން މީނާ ވަރަށް ރަނގަޅު މީހަކު ކަމުގަ ވޭ. އޭނާ ބައްލަވާގެ ތިން ގޯތިން އެއްގޯތީގަ އޭނާ ވަޒަންވެރި ހުންނަވާނެ ގެއެއް އަޅުއްވާގެން މިހެން ތިއްބަވާފަ. އެ ދަންނަ މުޙައްމަދު މަނިކު އަނބިކަމަނާ އާލާސީންނުވާ 9 މަހާ 9 ދުވަސް ފުރާ އަންހެން ސާހިބަކާ ރައްކާވި. 7 ދުވަސް ވީ ދުވަހުގަ ތުއްކަނބާފާނޭ ކިޔާ ނަންދިނެ. މިހެން ތިއްބަވާއިރުގަ މި މުޙައްމަދު މަނިކު އަތުގަ ފާޝާ ގިނަކަމުން ދެން އެ ދެގޯތީގަ ދެ މިސްކިތް ބެހެއްޓެވި. ބަހައްޓަވާ އަވަދި ކުރަވާ ނިންމަވާފަ ދަންނަ މުޙައްމަދު މަނިކު ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ޙުސައިން ރަސްގެފާނު އަރިހުގަ ދެންނެވިއޭ މަނިއްޕުޅާއޭ. އަޅުގަނޑު ދެ މިސްކިތް ބަހައްޓާފި. ދެ މިސްކިތުން މަނިއްޕުޅު ހިތްޕުޅާވާ މިސްކިތެއް ބަންޑާރައަށް ނަންގަވާށި. ނަންގަވާފަ އަޅުގަނޑަށްވީ މިސްކިތަށް ބޯގަ ދެއްވާ ދަރުމަފުޅު ކުރައްވާށި. މިހެން ދެންނެވީމަ ދެ މިސްކިތުން ހިތްޕުޅާވާ މިސްކިތެއް ނަންގަވާ އެ ދަންނަ މުޙައްމަދު މަނިކަށްވީ މިސްކިތަށް ބޯގަ ދެއްވީމަ ޙުސައިން ރަސްގެފާނު ރަސްކަމުގެ. މިހެން ތިއްބަވާއިރުގަ އޭރު ހުރި ފަނޑިޔާރު މީހާ ނިޔާވީމަ ޙުސައިން ރަސްގެފާނު ހިތްޕުޅާ ހަމަކުރައްވާ މި ދަންނަ މުޙައްމަދު މަނިކާ ފަނޑިޔާރު ކަމާ ހަވާލު ކުރައްވާ މި ދަންނަ މުޙައްމަދު މަނިކުފާނު ފަނޑިޔާރު ކަމުގަ ހުންނަވާއިރުގަ އޭނާގެ ޙުކުމް ޝަރީޢަތުގަ ހިންގަވާ ރަށުތެރެއަށް އަމުރު ކުރެއްވި. މީހަކު އަމިއްލަ ގޯއްޗެއް ވިއްކަނީ ނަމަ ފަނޑިޔާރުގެއަށް ނުއަންގާ އަމިއްލަ ގޯއްޗެއް ނުވިއްކާށި. މިހެން މީހަކު އަމިއްލަ ގޯއްޗެއް ވިއްކާ ވާހަކަ ދެންނެވީމަ އެމީހަކު ކީ އަގެއް ދެއްވާފަ އެ ގޯއްޗެއް ބައްލަވާގެންފަ އޭނާގެ ދަރިކަނބަލުން ތުއްކަނބާފާނުގެ މައްޗަށް މިލްކުކޮށްދެއްވައި. އެ މުޙައްމަދު މަނިކު ފަނޑިޔާރު ކަމުގަ ހުންނަވާ ބައްލަވާގެން މިލްކުކޮށްދެއްވިހާ ގޯއްޗެއް މިހާރު ކަނބާފާނު ގަނޑުވަރު ގޯތި ކަމުގަ މުޅި ހަތަރު ވަރަށް ބެހިފަ ތިޔަވަނީ. ޙުސައިން ރަސްގެފާނަކަށް ދަރިކަލެއް ދަރިކަނބަލެއް ލިބިވަޑައެއް ނުގަންނަވައި. މިހެން ހުންނަވާއިރުގަ ޙުސައިން ރަސްގެފާނު ރަސްކަމުގަ ހުންނަވާ އާލާސްކަންފުޅުގަ ޖެހިވަޑައިގަންނަވާ އާލާސްކަންފުޅުގަ އަވަހާރަވެއްޖެ. އަވަހާރަވީމާ ދެބައި ލަޝްކަރަށް ބެރުޖަހާ ދެބައި ލަޝްކަރިން އިސްކުރައްވާ ޙުސައިން ރަސްގެފާނު ހިނަވާ ކަފުން ކުރައްވާ ސަންދޯކެއް އެޅުވީމާ ތިބި ދެބައި ލަޝްކަރިން ރަސްކަމުގެ ބޮޑުންނާ ދިމާއަށް އެނބުރިލާފަ ނަންގަތޭ. ރަސްކަލަކު ރަސްކަމަށް އިސްކޮށްފަ ނޫނީ އަނެއް ރަސްކަލަކު ފަސްދާނު ލާގެން ނުވާނެ. މިހެން ދެންނެވީމާ ރަސްކަމުގެ ބޮޑުން ސާހިބުން ދެންނެވިއޭ. ރަސްކަލަކު ނެތްނަމަ އެ ރަސްކަމުގެ ވަލީ އަރާނީ ދަންނަ ބޭކަލުންނަށޭ. މިހެން ކިޔުއްވާ އެ ދަންނަ މުޙައްމަދު މަނިކު ބަލާ ފޮނުވާ ގެންނަވާ ރަސްކަމުގެ ދާނުގަ ވެޑުވިއޭ. މީގެ ފަހުގަ ޙުސައިން ރަސްގެފާނު ފަސްދާނު ލައްވާ ޒިޔާރަތް އަރުވާ ހެޔޮކަންތައް ކުރެއްވި. ދެން ދަންނަ މުޙައްމަދު މަނިކު ފަނޑިޔާރު ކަމުގަ ހުންނައިރު ޝަރީޢަތް ކުރާން ނާއިބު ކަމުގަ ހުރި މީހާ ފަނޑިޔާރު ކަމާ ހަވާލު ކުރެއްވި. ދެން މި ޙަސަނު ފަނޑިޔާރު ތަކުރުފާނު ފަނޑިޔާރު ކަމުގަ ހުންނަވައި. މިއަށް ފަހުގަ ދަންނަ މުޙައްމަދު ރަސްގެފާނު ރަސްކަމުގެ ކަންތައް ފުރިހަމަ ކުރައްވާ މިކަންތަކުން އަވަދި ކުރެއްވީމަ، މީގެ ފަހުގަ ރަސްކަމުގެ ބޮޑުން ސާހިބުން ގަބޫލުގައި ދަންނަ މުޙައްމަދު ރަސްގެފާނަށް ރަސްކަމަށް ކޮއްލަވާ ރާއްޖެއަށް ފަތްތޫރަ ހިންގަވާ މިހެން ތިއްބަވަނީ. އެ ދަންނަ މުޙައްމަދު ރަސްގެފާނު ދަރިކަނބަލުން އިންނެވި ގެޔަށް ކަނބާފާނު ގަނޑުވަރޭ މީގެ ފަހުގަ ކިޔޭ. އެ ދަންނަ މުޙައްމަދު ރަސްގެފާނަށް އޭގެ ފަހުގަ ދަރިކަލެއް ދަރިކަނބަލެއް ލިބިވަޑައެއް ނުގަންނަވައި. މިހެން ހުންނަވާ ގިނަ ދުވަސް ކުރައްވާ އާލާސްކަންފުޅުގަ ޖެހިވަޑައިގެން އާލާސްކަންފުޅުގަ އަވަހާރަވެއްޖެ. އަވަހާރަވީމާ ތިބި ރަސްކަމުގެ ބޮޑުންނާ ސާހިބުން ދެބައި ލަޝްކަރަށް ބެރުޖައްސަވާ ދެބައި ލަޝްކަރިން އެއްކުރައްވާ ދަންނަ މުޙައްމަދު ރަސްގެފާނު ހިނަވާ ކަފުން ކުރައްވާ ސަންދޯކު ވަޑުވާ ދެބައި ލަޝްކަރިން ރަސްކަމުގަ ތިއްބެވި ސާހިބުން ބޮޑުން އަރިހުގަ ދެންނެވި. ރަސްކަލަކު ރަސްކަމަށް އިސްކޮށްފަ ނޫނީ ރަސްކަލަކު ފަސްދާނު ލާގެން ނުވާނެ. ރަސްކަމުގެ ބޮޑުން ސާހިބުން ބުނުއްވިއޭ ރަސްކަލަކު ނެތްނަމަ ރަސްކަމުގެ ވަލީ އަރާނީ ދަންނަ ބޭކަލުންނަށޭ. މިހެން ކިޔުއްވާ އޭރު ހުރި ފަނޑިޔާރު މީހާ ބަލާ ފޮނުވާ ގެންނަވާ ބޮޑުން ސާހިބުންނާ ލަޝްކަރިން ގަބޫލުގަ ރަސްކަމުގެ ދާނުގަ ވެޑުވި. ދެން މީގެ ފަހުގަ ދަންނަ މުޙައްމަދު ރަސްގެފާނު އޭނާގެ އަމިއްލަ މިސްކިތުގެ ދެކުނު ފަރާތުގަ ވަޅުލާ ހެޔޮކަންތައް ކުރައްވާ ޒިޔާރަތް އެރުވި. މިހެން ތިއްބަވާ އިރުގައި ފަނޑިޔާރު ކަލޭގެފާނަށް ޙަސަން ރަސްގެފާނަށް ކިޔާ ދިވެހިރާއްޖެއަށް ފަތްތޫރަ ހިންގެވި. އެ ދަންނަ މުޙައްމަދު ރަސްގެފާނު ރަސްކަމުގަ ޝީރާޒީން ދުރުވެ ހުންނެވި ދަންނަ ބޭކަލަކު މާލޭގަ ހުންނެވި. އޭނާގެ އަމުރާ ނުލާ ޝަރީޢަތެއް ނުކުރޭ. މީނާ މިތާނގާ ހުންނަވާފަ ކަރަޔަށް ދުރުވެ ނެތް ފަހުގައި ދަންނަ މުޙައްމަދު ރަސްގެފާނު އަވަހާރަވި. ޙަސަން ފަނޑިޔާރު ރަސްގެފާނު ރަސްކަމުގަ ޝީރާޒީ ދަންނަ ކަލޭގެފާނު ދުރުވެންނެވި. ދުރުވީމާ ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުކަމާ ހަވާލުކުރައްވާ ރަސްކަމުގެ ބޮޑުންނާ ސާހިބުން ލަޝްކަރިން ގަބޫލުވެ، ޙަސަން ރަސްގެފާނު ރަސްކަމުގަ ހުންނަވާއިރުގަ މިރަސްގެފާނުގެ އަނބިކަނބަލުން އާލާސީ އިންނަވާ 9 މަހާ 9 ދުވަސް ފުރާ ފިރިހެން ބޭފުޅަކަށް ރައްކާވި. މިމަނިކުފާނު ބޮޑުފުޅުވާއިރުގަ މިމަނިކުފާނަކީ ވީރެކޭ. މިހެންވާތާ ޒަމާނު ގިނަ ދުވަސް ވާއިރުގަ މި ޙަސަން ރަސްގެފާނު ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަތީ. ރަސްކަމުގެ އަމުރު މައުރޫފާ އެ ދަރިކަލުން ނެރުއްވާނަމޭ. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ ދެން އާ ހެޔޮމަހުން އާ ހެޔޮދުވަހުގަ ދެބައި ލަޝްކަރިން އެއްކުރައްވާ، ދެބައި ލަޝްކަރިން ތެރެއިން އެމަނިކުފާނު ނެރުއްވާ މިހެން ތިއްބަވާއިރުގަ ޙަސަން ރަސްގެފާނު ހިތްޕުޅުމަތީގަ ޖެހިވަޑައިގެންނެވި. އަރަބި ކަރަޔަށް ވަޑައިގަންނަވާނަމޭ. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ މާލޭ އުތުރު ފަރާތު މެދުތުނޑީގަ ގުރާބެއް ބަންނަވަން ފެއްޓެވި. އުތުރުން ވަޑިން ގެންނަވާ މި ގުރާބު ބަހައްޓަވާ ދިގުމިން 22 ރިޔަން ދެންމެވު. މި ގުރާބު ބެނދެ ނިންމަވާ އަވަދި ކުރައްވާ ވަޑިން ރަށްރަށަށް ފޮނުވާ މި ގުރާބު ބާލާ އެ އެހިލާ ފުރިހިޔާ ކުރައްވާ މިހެން ތިއްބަވާ އިރުގަ ދެބައި ލަޝްކަރިން އަމުރު ކުރެއްވި. ތިމަން މަނިކުފާނު އަރަބި ކަރަޔަށް ވަޑައިގަންނަވާން ކަމަށޭ މިއުޅުއްވަނީ. ދެބައި ލަޝްކަރިން ދެންނެވި ރަސްކަމާ ކޮން ބޭފުޅަކާ ހަވާލު ކުރައްވާފަތޯއޭ ވަޑައިގަންނަވާނީ. ޙަސަން ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އެވިއޭ ތިމަން މަނިއްޕުޅުގެ އެ ހުންނެވި ދަރިކަލުންނާ ހަވާލު ކުރައްވާފައި ވަޑާންނަވާން ކަމަށް. މިހެން ވިދާޅުވީމާ، ރަސްކަމުގެ ބޮޑުން ސާހިބުން ގަބޫލުވުމަށްފަހުގަ ދަތުރަށް ތައްޔާރު ކުރެއްވި. ދެން އައި ހެޔޮމަހުން އައި ހެޔޮދުވަހުގަ ގުރާބުކޮޅު ބާލާ، މިއަށް ފަޅުވެރިން ލައްވާ، ބޯސްމާނުން ދަނޑަހެލުން ލައްވާ، ކޮއްތު ބޯފެން ދަރުލައްވާ، ދެން އައި ހެޔޮދުވަހު ޙަސަން ރަސްގެފާނު ދަތުރަށް ވަޑާންނެވި. ދަތުރުފުޅު ކުރައްވާން ނިކުމެވަޑާންނެވި. ދެން ރަސްގެފާނު ފުރާވަޑާންނެވީމާ އެމަނިކުފާނު ދެބައި ލަސްކަރިންނާ ގަނޑުވަރަށް ވަޑާންނަވާ މިހެން ތިއްބަވާ އިރުގަ އެ ރަސްގެފާނު އަރަބިކަރަޔަށް ވަޑާންނެވިއިރު އެ އަހަރު ޙައްޖު މޫސުމަކާ ލައިން ނުގަތެ. ދެން ހިތްޕުޅުމަތީގަ ޖެހިވަޑާންނެވި އިރާދަކުރެއްވިޔާ ރާއްޖެ ވަޑާގަތަސް ދުނިޔޭގަ ހުންނެވިޔާ އަންނަ އަހަރުވެސް ވާނީ ވަޑާންނަވާށޭ. އެހެންވިޔާ އެ އަހަރު އަންނާންދެން މިތާނގަ ހުންނަވާނީ. އެހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައި މިތާނގަ ހުންނެވި. އަނެއް އަހަރު ޙައްޖު މޫސުމް އަންނާންދެން މިހެން ހުންނަވާ އިރު ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަތީ ތިމަން ރަސްގެފާނުގެ އެ ހުންނެވި ދަރިކަލުންނަށް މި ޝަރީފުގެ ރަސްކަން އަތުލާ ދެއްވާނަމޭ. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވި ގިނަ މުދަލުން ގަދަ މީހުންނަށް ހޭދަ ކުރެއްވި. ތިމަން ރަސްގެފާނު މިހެން ވިދާޅުވި ދުވަހަކުން ވިދާޅުވި ކަމެއް ކޮށްދޭން ކަމުގަ. ދެން މިހެން ހައްދަވާ އިރުގަ ބައްދުވުން އުޅެނީ މޮޅު ގޮތެއް ކަމުގަ ފެނިވަޑައިގެންނެވި. އެ ބައްދުވުން ކުރާ މޮޅު ކަންތަކަކީ މުދާ ހުރި މީހަކަށް ލައިގެން ގެނައުން، އެ މުދާތައް ފޭރިގެންފަ އަތުލައިގެން ކެއުން، އެމީހުން މަރާފަ ކެއުން، އެ ކެއުމަކީ ލާޒިމުވެގެންވާ ކެއުމެއް ކަމުގަ ވޭ. މިތާނގަ މިހެން ހުންނަވަނީ. މިހެން ބައްދުވުމުގެ ތެރޭގަ ހުއްޓާ އަނެއް އަހަރު ޙައްޖު މޫސުން އަތުވެއްޖެ. އަނެއް އަހަރު ޙައްޖު މޫސުން އަންނާންދެން މިހެން ހުންނަވާއިރު ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވިއޭ. ތިމަން ރަސްގެފާނުގެ އެ ހުންނެވި ދަރިކަލުންނަށް މި ޝަރީފުގެ ރަސްކަން އަތުލާ ދެއްވާނަމޭ. މިހެން ހިތްކޮޅުމަތީ ޖެހިވަޑައި ގެންދެވި ގިނަ މުދަލުން ގަދަ މީހުންނަށް ހޭދަ ކުރެއްވި. ތިމަން ރަސްގެފާނު ވިދާޅުވި ދުވަހަކުން ވިދާޅުވި ކަމެއް ކޮށްދޭން ކަމުގަ. ދެން މިކަންތައް މިހެން ހައްދަވާހާ ވާއިރުގަ ބައްދުވުން އުޅެނީ މޮޅު ގޮތެއް ކަމުގަ ފެނިވަޑައިގެންނެވި. އެ ބައްދުވުން ކުރާ މޮޅު ކަންތައްތަކަކީ މުދާ ހުރި މީހަކާ ލައިގެން ގެނައުން، އެ މުދާތައް ފޭރިގެންފަ އަތުލައިގެން ކެއުން، އެމީހުން މަރާފަ ކެއުން، އެ ކެއުމަކީ ލާޒިމުވެގެންވާ ކެއުމެއް ކަމުގަ ވޭ. މިތާނގަ މިހެން ހުންނަވަނީ. މިހެން ބައްދުވުމުގެ ތެރޭގަ ހުއްޓާ އަނެއް އަހަރު ޙައްޖު މޫސުން އަތުވެއްޖެ. އެ މޫސުން އާމާ އެ އަހަރު ޙައްޖު ވެއްޖެ. މި ވެވަޑައިގެން 70 ލައިގެން 70 ޙައްޖު ބައްލަވައިގަތެ. ދެން އެގެންދެވި މުދާ ހޭދަކުރައްވާ 70 އަޅުން ބައްލަވައިގެންނެވި. ދެން މިއަށްފަހު ރާއްޖެ ވަޑައިގަންނަވާ ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ 70 އަޅުން ގޮވައިގެން ރާއްޖެ ވަޑައިގެންނެވި. ރާއްޖެ ވަޑައިގެންނެވުމަށް ފަހުގަ ޙާޖީ ޙަސަން ރަސްގެފާނު އަރިހުގަ ތިބި 70 އަރިހު ބޭކަލުން ފޮނުވާލައްވާފަ އެ 70 އަޅުން އަރިހަށް ލެއްވުވެ. މިހެން ތިއްބަވާ އިރުގަ ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވި. 70 އަޅުންނަށް ވަޒަނެއް ހޯދާ ނުދެއްވާ ހުންނަވައިގެން ނުވާނެ. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ ވެޔޮދޮރު ގަނޑުވަރާ ދަރުމަވަންތަ ރަސްގެފާނު ބެހެއްޓެވި ތިން މިސްކިތުން ހުޅަނގަށް ހުރި މިސްކިތާ ވެޔޮދޮރު ގަނޑުވަރާ މި ދެމެދުގައި ބޮޑު ކޮއްޓެއްގައި 70 އަޅުންނަށް ގެއެއް އަޅުއްވާ ދެއްވި. އެގެއަށް 70 އަޅުން ލައްވާ މިހެން ހުންނަވާއިރުގަ ދެން އަންނަ އަހަރު ރޯދަ ގާތްވާން ހެދީމާ އެ ޙާޖީ ޙަސަން ރަސްގެފާނު އަތޮޅު އަތޮޅު ވެރިންނާ ޚަރަދުވެރިން ބަލާ ފޮނުވާ ގެންނެވި. ގެންނަވާ ޙާޖީ ޙަސަން ރަސްގެފާނާ މިމީސް މީހުންނާ މުސާފިރުކޮށް ދެންނެވީ އަދުގަ ތިމަންމީހުން ބަލާ ފޮނުވާ ގެންނެވީ ކޮން މުހުތާޖު ފުޅަކުތޯއޭ؟ ޙާޖީ ޙަސަން ރަސްގެފާނު ވިދާޅުވި ބަސްފުޅެއް އިއްވެވިއޭ ތިމަން ރަސްގެފާނު ގެންނެވި 70 މީހުން މިއޮން އޮންނަ ރޯދަމަހުގައި އެ 70 އަޅުން ރޯދަ ވިއްލާނެ ގޮތެއް ހޯއްދަވާން ވެގެން ތިމަން ރަސްގެފާނު ބަލާ ފޮނުވާ ގެންނެވީމޭ. މިމީހުން ދެންނެވިއޭ ތިމަންމީހުން ދެން އެކަމާ ކުރާނީ ކީއްތޯއޭ؟ ޙާޖީ ޙަސަން ރަސްގެފާނު ވިދާޅުވި ބަސްފުޅު އިއްވެވިއޭ. ރޯދަމަހަށް ހަނދުބެލީމަ ރޯދަމަސް ހުސްވާންނެ ކޮންމެ ދުވަހަކު 20 ނާޅި ހަނޑުލުގެ ތެއްޔެއް ކައްކާ އެ ތެއްޔާއެކު 70 ކުރުނބާއެކު މިތަނަށް ގެންނާށޭ. މިމީސް މީހުން ސާހިބާ އާދޭހޭ ދަންނަވާފަ އެމީހުން ނުކުމެއްޖެ. ނުކުމެގެން ދާއިރުގަ މުސާފިރު ކުރޭ. މިހެން ގޮސް ގޭގޭގަ ތިއްބަކަސް މިކަންތަކެއް ނުހިނގާނެ. މިހެން ކިޔާ މުސާފިރުކޮށް މައިޒާނަކަށް ހުއްޓިއްޖެ. ހުއްޓި އެމީހުން މުސާފިރުކޮށް އެމީހަކު ކައްކާނެ ދުވަހެއް ގަސްތުކޮށް ކަރުދާހު ލިޔެ، ކަރުދާސް ހިފައިގެން ގޭގެއަށް ގޮސް ތިބޭއިރުގަ މިހެން ތިއްބާއިރު ރޯދަމަހު އިރުއޮއްސޭ ވަގުތުގަ ރޯދަ ވިއްލާނެ ގޮތްކަމުގަ މިގޮތް ދެއްކެވި. ދެން މިހެން ރަސްކަމުގަ ހުންނަވާއިރުގަ އިހުޒަމާނުގަވެސް ބަންގާޅު މޫސުމީމަ އޮޑިއޮޑިފަހަރު ބާލާ ބަންގާޅަށް ގޮސް އައިސް އޮޑިއަށް ހިލާ ހިޔާ ކުރާނެ. ބަންގާޅު މޫސުން ގާތްވާން ހެދީމަ އޮޑިއޮޑިފަހަރުގެ ނިޔަމިން ގޮސް ދަންނަވާނެ މަނިއްޕުޅާއި ބަންގާޅު މޫސުން ވަނީ. މިހެން ދެންނެވީމައި ޙާޖީ ޙަސަން ރަސްގެފާނު ވިދާޅުވިއޭ މޫސުމުގެ ކުރީގަ އޮޑިފަހަރު ތައްޔާރު ކުރަން އުޅެހެރެ. މިހެން ވިދާޅު ބަސްފުޅު އިއްވެވީމާ ނެވި ނިޔަމިން ފަޅުވެރިން ރޯދަ މަހުން އައި ހެޔޮދުވަހު މިކަންތައް ފަށައިގެންފި. މިކަންތައް ތައްޔާރުކޮށްފަ ދެންނެވީ މިކަންތައް ތައްޔާރު ވެއްޖެ. އަމުރުފުޅު ކުރެއްވިއޭ ބާލާނެ ދުވަހެއް ހޯދާ ބާލާން ތައްޔާރު ކުރާށޭ. މިމީހުން ތައްޔާރުކޮށްފަ މިކަންތައް ކުރާން ވެރިޔަކަށް ހުރި މީހާ އައިސް ދެންނެވިއޭ ތައްޔާރު ވެވުނީއޭ. މާދަމައިން ބާލާން ކަމަށޭ. ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ އެންމެ ރަނގަޅޭ. މިއަށްފަހު ދެބައި ލަސްކަރިންނަށް ގޮވާ މާދަމާ އޮޑިފަހަރު ބާލާން ތައްޔާރުކޮށްފި. ދެން އެރޭ 70 އަޅުންނަށް އަމުރުފުޅު ކުރެއްވިއޭ ކަލޭމެން މިތާނގަ ތިބޭއިރު މިރަށުގެ މީހުން ކުރާ ކަންތައްތަކަށް ކަލޭމެންވެސް ވާނީ ދަހަރޭ. މާދަމާ ބަންގާޅު އޮޑިފަހަރު ބާލޭ. އެތަނަށް ކަލޭމެންވެސް ވާނީ ދަހަރޭ. ދެން އަނެއްދުވަހު އޭގެ 70 މީހުން ނުކުމެގެން ދާއިރުގަ ރަށުގެ ދެބައި ލަސްކަރިން ނިކުމެ މިތާ އޮޑިފަހަރު ދޮރުގަ ތިއްބާ މި 70 މީހުން މިތަނަށް އަންނަތަން ދެކެފަ މިތަނުން މީހަކު ބުނެއްޕޭ ދޮތަ ބޭކަލުންނޭވެ. ތިމަން މީހުންގެ ސާހިބު ރަސްގެފާނު އަރަބި ކަރަޔަށް ވަޑައިގެންފަ ބާރުންނެ ފަންތަހަރި ބަބުރުން ގެންނެވި ދޮއްތައޭ. މިހެން ބުނިއަޑު މި 70 މީހުން އަހައިގެން މިހެން ބުނި ކަލޭ ގަސްތުކޮށްގެން އައިސް ތިބެއްޖެ. ސޮލަވާތް ފާތިހާ ކިޔަވާ އޮޑިބާލާން ހިފި ވަގުތުގަ އޮޑި ފައިބައިގެން ގޮސް ގޮސް އޮއްވާ އެހެން ބުނި ކަލޭ ނަގައިގެންފަ ކަޗޯރު މައްޗަށް ޖެއްސެ. އޮޑި ފައިބައިގެން ދިޔައީ އެކަލޭ ގައިމަތިން އަޅާފައި. އޮޑި ފައިބައިގެން ދިޔަ ވަގުތުގަ މަސްކޮޅު ވީތަން ކަށިކޮޅު ނުދެނެ ހުއްޓެ. ހަންކޮޅު ވީތަން މަސްކޮޅު ނުދެނެ ހުއްޓެ. ރާއްޖޭގަ ފާއިނދޭ ފުރައިން އޮތް ބޭކަލުން މިވާހަކަ ދައްކާ އަޑު މިރާއްޖޭގެ ފަނޑިޔާރު ކަލޭފާނު އައްސަވައިފި. މީގެ ފަހުގަ މިތަނުން ބޭބޭކަލުން ދުރުވެ ދެންނެވީ އަދުގަ މިކަންތައް މިހެން ވެއްޖެ. މިހެން ދެންނެވީމާ ޝީރާޒީ ފަނޑިޔާރު ކަލޭފާނު ނުކުމެގެން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ، ޙާޖީ ޙަސަން ރަސްގެފާނު އަރިހަށް ދުރުވެ ދެންނެވިއޭ މަނިއްޕުޅާއޭ.